บัดนี้พอไพกาว สานปอกห้ามันเริ่มยากละ ตอกมันก็เข้าจอดกันละ มีบางเส้นที่สั้น บ่เป็นตาถึงก็ เอากะต่อเอา นี่ปอกห้า มีตอกอยู่ห้าเส้นปอกห้า ต่อไปเฮาสิสานไพกาว ตอกมันเหลืออยู่ เฮากะมาหักออก หักออกสองเส้นทางหลังก็ได้ หรือสิสองเส้นทางหน้าก็ได้ จ่งไว้สามเส้น หักออกเลย หักออกทางหลัง สองเส้นทางหลัง บัดนี้เหลือสามเส้นบัดนี้ เหลือสามเส้นมันก็อยู่ตำแหน่งที่เฮาเสียบทีแรกนั่นแหละ นี่มันก็อยู่ตำแหน่งเดียวกันกับเฮาเสียบใหม่ แต่ว่าอันนี้มันสิบ่หลุด เพราะว่าเฮาสานคาอยู่แล้ว สานปอกห้าคาอยู่แล้ว อันเสียบใหม่มันอยากดิ้นอยากหลุด เอามาเริ่มเดินบัดนี้ มาเริ่มเดินกะตอกสามเส้นนี่เดินเส้นใดก่อนกะ เริ่มแรกอีหลีก็คือเดินเส้นกลางก่อน นี่เดินเส้นกลางเกี่ยวมาทางพี้ เกี่ยวมาฝ่ายนี้ เดินเส้นกลางข้ามสามลอดสาม ไพกาวข้ามสามลอดสาม ข้ามสามลอดสามก็สิลงทางหน้า เส้นหน้าสุด นี่ข้ามไปเส้นหนึ่ง บ่ได้ลงฮูเดียวกันคือปอกห้า แล้วบัดนี้ก็กลับคืนมาเดินเส้นหลังสุดบัดนี้ ตลอดบัดนี้ แต่ว่าเดินสองเทื่อคือเก่า จิ๊บ นี่ มาเป็นเส้นกลาง มาเป็นเส้นกลางคือตำแหน่งเฮาเสียบใหม่หั่นล่ะ แล้วข้ามสามลอดสามไปอีกรอบหนึ่ง จึ๊บ นี่ วิธีจัดก็คือ สานแล้วจัดลงมา จัดลงมาให้คุ้งกันเลย บ่ได้วางถิ่มช่องไว้คือปอกห้า บ่ได้ถิ่มเป็นช่องเป็นช่องจั่งซี้ คือจัดลงมาให้จุกันเลย ให้แน่นกันเลย ข้ามสามลอดสาม ก้าวที่สอง กลับคืนมาเดินเส้นหลัง จึ๊บ เดินเส้นหลังมาเป็นเส้นกลาง เดินต่ออีก ข้ามสามลอดสาม ข้ามสามลอดสาม ปึ๊บ มาเป็นเส้นหน้า เป็นเส้นหน้าก็ปล่อยไว้ แล้วก็จัดเข้ามาอีก จึ๊บ นี่ ข้ามสามลอดสาม กลับคืนมาเดินเส้นหลัง เดินเส้นหลังมาเป็นเส้นกลาง เดินต่ออีกก้าวหนึ่ง จึ๊บ มาเป็นเส้นหน้าสุดก็ปะไว้ แล้วก็กลับคืนมาเดินเส้นหลัง มันสิจัดง่าย ข้ามสามลอดสาม แล้วก็สานสามเส้น มันสิจัดง่ายกว่าปอกห้า ปอกห้าคันได้ขึ้นมาสูงสิแล้วมันสิเฮ็ดยาก จัดบ่อยากนั่น จัดเข้ามามันก็เฮ็ดให้ตอกเฮาดุ้งด่องแด่งไปตอกสาน อันตอกสานแข็งนี่ก็ตอกสั่งหักย้อนพุ้นแหละ สานยาก อันนี้ข้ามสามลอดสามมันสิสานง่ายๆ จัดไปง่ายๆ ไพกาวนี่สานจนเจ้าของได้ม้วนบัดนี้ เอาคอม้วนไพกาวตลอด ไพกาวนี่เพิ่นว่า สานไปเฮาก็ข่มไปนำ ไพกาวนี่จัดให้ถี่เลยเด้อพี่น้อง บ่ให้ห่าง คันห่างหั้นบ่งามไพกาว จัดนี่เฮาต้องจัดพี้ แล้วจัดพี้พร้อม คันมาจัดตั้งแต่หม่องเฮาสานสุดนี่ ทางนั้นมันสิแล่นออก มันสิเฮ็ดให้ห่าง เนี่ย เฮาต้องจัดพี้พร้อม เพราะว่ามันโค้งจ่อๆ เด้ มันโค้งจ่อๆ มันมักสิแล่นออก เฮาสังเกตเบิ่งเอา เวลาเฮาสานก็ได้ ไพกาว ข้ามสามลอดสาม สานสามเส้น ปอกห้า ข้ามสามลอดสอง สานห้าเส้น นี่ ไพกาวกับปอกห้าแตกต่างกัน แต่ว่าบางคนเพิ่นเอิ้นไพกาว เพิ่นเอิ้นปอกสาม ส่วนใหญ่เขาเจ้าคันสานไซสานนั่นนี่ เพิ่นสิเอิ้นปอกสาม ใส่ไพกาว ใส่ปอกสาม ใส่ปอกห้า สานแบบเดียวกัน ใส่ปลา ใส่ดักปลา ใส่ป้ง ใส่ปอกห้า ใส่ปอกสาม ซุมื้อนี้คนบ่ค่อยใส่หรอก สมัยก่อนเป็นเครื่องมือหากินหาปลา ยามดำนา ยามดำนาแล้ว ยามปลาลงปลาขึ้น เพิ่นก็สิเอาไซนี่แหละไปใส่สานไซใส่ถ่าง ซุมื้อนี้เขาเจ้าบ่ได้ใส่ไซดอก ซุมื้อนี้เขาเจ้าใส่ไซแบบเฮ็ดจากด่างเขียว เฮ็ดจากด่างเขียว เฮ็ดจากแผ่นพลาสติก จับโค้งเข้าหากัน มัด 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 แล้วก็เฮ็ดง่าใส่ละแล้วโลด ง่าก็เอาพลาสติกหั้นละเฮ็ดโลด ง่ายเป็นตาหน่าย สมัยก่อนนี่ต้องได้เรียนเอาเด้ สานไซก็ได้ ไซปอกห้า ไซปอกสาม เฮ็ดง่าก็ต้องเอาไม้ตอกเฮ็ด ได้เรียนเฮ็ดเอา ซุมื้อนี้ง่ายทันสมัย ได้กินคือกัน ปลาก็ได้ถืกคือกัน สมัยก่อนมันบ่มีพวกอำนวยความสะดวกคือซุมื้อนี้ ซุมื้อนี้ทุกอย่างออกจากโรงงาน ออกจากการผลิต ออกมาใช้แทน เฉพาะซุมื้อนี้ เครื่องมือจักสานนี่เริ่มสิหายากพี่น้อง เริ่มสิหายาก หาคนเฮ็ดยากแล้ว อยู่แถวบ้านเฮานี่ก็ยังบ่กี่คนนะ ผู้เฒ่าเพิ่นเฮ็ดเป็น เพิ่นตายเบิดแล้ว ตายไปจนสิเบิดแล้ว บัดนี้รุ่นน้อย รุ่นลูกรุ่นหลานก็ยังบ่มีผู้ใดสืบ บ่มีผู้ใดสืบ บ่มีผู้ใดเรียน ก็สูญเปล่าไปซื่อๆ อันนี้เอิ้นว่าไพกาว นี่ลายไพกาว จัดเข้ามาให้เต็มให้คุ้งกันเลย นี่ ไพกาว บางคนที่เขาเจ้าซื้อไป เขาเจ้าก็บ่ได้ไปใส่ปลาดอก ที่เขาเจ้าสั่งไป สั่งออเดอร์มา สั่งเอาเฮาสาน สั่งให้สานให้ ส่งให้นะ เขาเจ้าก็บ่ได้ไปใส่ปลาดอก บางคน เขาเจ้าไปโชว์ ไปเฮ็ดอย่างอื่นหลายกว่า บ่ได้ไปใส่ปลาคือสมัยก่อน สำหรับคลิปนี้ก็ให้เบิ่งตอนเริ่มต้นไพกาว ตอนเริ่มต้นไพกาว สานไพกาว คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ